เจิญจวนญาติโยมต้านตังหลาย ไปร่วมงานยกยอดฉัตรเจดีย์ชเวดากองจ๋ำลอง ตี้วัดดอนจั่น ตำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในวันตี้ 26 พฤศจิกายน ก๋ำหนดก๋านก็มีดังต่อไปนี้ 8 โมงเถิงเตี้ยงเกิ่ง เปิดโอกาสหื้อศรัทธาญาติโยมผูกผ้าแพปิดทองยอดฉัตร จ๋ำนวน 17 ยอด 17 ชุด สลับกับก๋านแสดงศิลปะวัฒนธรรมหัววัดหัววา กลุ่มศิลปะก๋านแสดงต่างๆ ภาคเมื่อเจ๊า 11 โมงก็ถวายภัตตาหารเพล 11 โมงถวายเพลพระ เตี้ยงเกิ่งก็เจิญญาติโยมรับประทานอาหาร บ่ายโมงเกิ่งก็ตั้งขบวนแห่ แห่มาเถิงบริเวณวัดก็ประมาณบ่าย 2 โมงป๋าย พระสงฆ์ 39 รูป เจริญพระพุทธมนต์ หลังจากนั้นก็เจิมยอดฉัตร เจ้าภาพประธาน เจิมยอดฉัตร ผูกผ้าแพ เสร็จเรียบร้อย เวลาใก้ 3 โมง 2 โมงเกิ่งแก่ๆ นี่ก็ยกยอดฉัตร ประดิษฐานเหนือยอดเจดีย์ จบแล้วก็ถวายยอดฉัตร กล่าวคำถวาย ถวายตานเจดีย์ ถวายตานกัปปิยภัณฑ์ ถวายแด่พระสงฆ์ ประเคนพระสงฆ์อนุโมทนา เป๋นเสร็จพิธี ช่วงเมื่อค่ำยามแลงก็จัดเตรียมสถานตี้ ศาลาก็จะเตนั่งร้าน ทาสีเก็บสี เพราะว่านั่งร้านก็จะต้องเอาตั้งไว้หื้อญาติโยมยกฉัตร มีสายสลิง สายลวดสลิง หื้อญาติโยมเขาตังหลายได้ดึง ทีนี้วิธีก๋านก็ค่อยไปอู้กั๋นในงานเอา ญาติโยมไปอู้กั๋นในงานเอา มาอู้บ่าเดี่ยวนี้ก็บ่เข้าใจ๋ ไปอู้กั๋นอยู่ในงานปู๊นเอา ฝ้ายนั้นหื้อกำเอา ญาติโยมบ่ต้องดึง หื้อป่อยเอา เพราะว่าศาลาเปิ้นจะจัก ถ้าเฮาไปดึงกั๋นหมด บ่ฮู้จังหวะ ก็นั่งร้านจะเวิ้งหำ ต่างคนต่างดึงอะ ดึงไปดึงมา นั่งร้านจักไปจักมา โอ้ นั่งร้านหลุดเนี่ยใด บ่หื้อศรัทธาเขาดึงละ กำฝ้ายอย่างเดียว กำแล้วก็ป่อย ป่อย ป่อย ทีนี้ก็จัดเตรียมสถานตี้ ประมาณ 2 ชั่วโมง ก็ประมาณทุ่มเกิ่ง เวลาทุ่มเกิ่งก็ญาติโยมก็ฮ่วมสวดมนต์ตัน เจริญพุทธมนต์ พุทธาภิเษกสมโภชองค์เจดีย์ จากนั้นก็พระสงฆ์ก็มีก๋านสวดมนต์ตัน แสดงธรรม สามผูกสามกัณฑ์ ปฐมสมโภช ธรรมจักร พุทธาภิเษก แล้วก็มีก๋านสวดเบิกก๋วนข้าวติ๊บ ก็เจิญจวนเน่อ เจิญจวนญาติโยมต้านตังหลาย ในวันตี้ 26 นี่นะ ขออนุโมทนา เอ้า ใผจะอู้จะจาก็ขอเจริญปอน ต๋อนนี้วางสายแล้ว อยู่ตี้ไหนตังใด จะโทรศัพท์มาก็ขอเจริญปอน โอ้ แสงเงินแสงทองออกมาแล้ว ผ่อไปตางวันออก ฟ้ายกตี๋น ฟ้ายกแล้ว แสงเงินแสงทองออก ตะวันจะออกแล้ว อ้าว 0998366322 เจริญปอน นมัสก๋านเจ้าต้านพระครูเจ้า จากตี้ไหนตังใด จากแม่ครูละวันเหมืองขี้หลวงเจ้า ฟังคลื่นไหนแม่ครู 103.50 เจ้า 103 เจ้า ได้ยินชัดเจนดีเนาะ ได้ยินชัดเจนดี ชัดแจ๋ว วางนี้มีภารกิจงานศพตุ๊เจ้าต๋ายหะเมาะ เออ ตี้ไหน ตี้วัดหนองจ๋าง หนองจ๋าง หมู่บ้านเอง หนองจ๋างกะ เจ้า มันมีศพ ตะวาละ อ๋อ ปิดศพไว้ก่อน เจ้า โมทนา สาธุเจ้า เจริญปอน แหล่งขวายแหล่งเย็นเนาะ อ้าว สายใหม่มา 0998366322 อ้าว ฮับสาย ครับ เจริญปอน ไหว้สาครับ ว่านะอาจ๋ารย์ ว่าจะใด เริ่มหนาวมาแล้วเนาะ เย็นมา เย็นมา ครับ ขวายมาเย็น มื้อนี้มาเอกอะ ก็จะออกฉันเพลนะ จะออกไปน่ะเปาะ อ๋อ เดี๋ยวนั้นก็อยู่เว้นลวดพุ้นน่ะเนาะ ยาว 27 แล้วเนาะ 27 เมื่อเจ๊าต้องปิ๊กละ ปิ๊กเมื่อเจ๊าอี้ เจ๊ามืดปิ๊ก เพราะว่าตังเพเปิ้นจะก๋างเต็นท์ก๋างหยังเกียมเข้ากำน่ะ โอ้ มีงานแถมหม้อ เออ เนาะ นั่นกะ โมทนา ครับ กราบไหว้สาครับ เกียมงานเข้ากำต่อ เกียมงาน 3 วัน 27 28 29 30 เริ่ม ออกกำวันตี้ 6 วันตี้ 6 ออกกำแล้วก็เกียมงานวัดตั๋วเก่าแถม 11 ธันวา เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู จากตังใด แม่สุแก้ว ศิลาพร ศรีเตี้ยเด้อ ศิลาพร ศรีเตี้ย เจ้า วันนี้อันท่านอาจ๋ารย์วรรณชัยก็บ่ได้มาออกอากาศนะ บอกไปแล้ว แจ้งไปแล้ว เจ้า ฟังท่านพระครูตั้งเมื่อตี 3 มาแล้วเด้อเจ้า โมทนา เจ้า กราบไหว้สา เปิ้นติดภารกิจเดินทางออกวัดตี 5 เกิ่ง เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า จากตังใด จากปู่ป่าห้า ตำบลนครเจดีย์เจ้า นครเจดีย์ ฟังอยู่แล้วก็จะนั่งใจ๋เน้อ จะเข้าหนาวแล้ว ขอท่านพระครูฮักษาเนื้อตั๋วหน่อยเจ้า ฟังคลื่นไหน คลื่น 98 เจ้า อ๋อ ได้ยินชัดก่อนี่ ชัดเจนดีเจ้า 98.75 นะ เจ้า เออ อนุโมทนา ท่านบ่อหลวงบ่ได้ยินเจ้า ก็ดับพ่องมาพ่อง ไหลไปไหลมา มันไหลมานะเจ้า มัน หมายถึงว่า ตี้นั่นบ่ได้ยิน ก็ไหลไปตี้นี่ ยะ เจ้า ตี้นี่บ่ได้ยิน ก็ไหลไปตี้หั้น ยะ ไหลเซาะหาเอาเนาะ เจ้า เจ้า โมทนา ไหว้สาเจ้า ตี้ไหนบ่ได้ยินเขาก็ไหลไปตี้หั้น เจริญปอน ไหว้สาเจ้า จากตังใด จากลี้แพะหนองห้าเจ้า ลี้แพะหนองห้า ได้ยินแล้วกะเมืองลี้ บ่ได้ยินเจ้า ฟังไม่ตื่นเจ้า ฟังสถานีไหน ฟังไม่ตื่นเจ้า เออ สถานีไม่ ตื่น ไม่ตื่นก็มีเนาะ เจ้า ตี้ สถานีไม่ตื่นเจ้า ของ สจ.วิเชียรกะ เจ้า วิเชียร วิชาเถินนะ เจ้า มันไม่ตื่น อ๋อ ฟังตี้ไม่ตื่นนะ เปิ้นฮับ ไม่ตื่นนะเจ้า เปิ้นฮับวันเสาร์วันติ๊ดโล เจ้า ฮับแต่วันเสาร์วันติ๊ดเจ้า เปิ้นฮับ 2 วัน วันเสาร์วันติ๊ด เจ้า เจ้า โมทนา ไหว้สาเจ้า อ๋อ สถานีเมืองลี้เปิ้น ตี้ห้าดวงนั้นเปิ้นปิดปรับปรุง ซ่อมแซมเครื่องส่ง ก็ไหลมาฟังนี่กะ ตี้สถานีวิทยุของ สจ.นี่ 0998366322 เจริญปอน ไหว้สาเจ้า ท่านอาจ๋ารย์ จากตังใด แม่ขันแก้วเจ้า แม่แจ่มเจ้า แม่ขันแก้ว แม่แจ่ม โอ้ เจ้า จังเคิ่ง เจ้า หนาวก่อแม่ เอ้ย จะหนาวแล้วเจ้า ท่านอาจ๋ารย์ วันตี้ 28 แม่ฟังอยู่เนอะ แม่ฟังเป็นประจ๋ำอะ โอ้ อนุโมทนาเนอะ เจ้า สาธุ วันตี้ 28 ก็จะไปแม่แจ่มหั้นมะ ลุกเจียงฮายมา 27 ก๋างเต็นท์ก๋างหยังเรียบร้อย 28 ไปแม่แจ่ม ตอดผ้าป่าโฮงเฮียน โฮงเฮียนสมเด็จย่า ตี้แม่แจ่มเน่อ อันนี้ก็ลวดเอิ้นไปเถิงญาติโยมตางแม่แจ่มตวย ใผจะไปแม่แจ่มก็จวนกั๋นไปเนาะ ไปโดยครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ 0998366322 เจริญปอน กราบไหว้สาเจ้า ต้านพระครูเจ้า จากตังใด เวียงป่าเป้าเจ้า บ้านแห้งซามเจ้า โยมแม่ฟังอยู่เน่อ อ๋อ ชัดเจนดีเน่อเจ้า ห้างต่ ำ เจ้า โยมแม่ขมูลเจ้า อ๋อ ฟังชัดเจนดี เจ้า ชัดเจนดีเน่อ เจ้า อนุโมทนา เจ้า กราบไหว้สาเจ้า 0998366322 เจริญปอน ไหว้สาเจ้าพระครู ว่าจะใด เอาเพื่อนบ้านเนี่ยก็สำคัญตี้สุดอะ เอาไปไหนก็ฝากบ้านไว้กับเปิ้นเนี่ยกั๋นเนาะ กล้องวงจรปิดเหรอ นั่น จะเป๋นเย็นอุ่นก็หล่นหาเพื่อนบ้านนี่แหละ กล้องวงจรปิดมีชีวิต ฝากกั๋นไว้เนี่ย โอ้ มันฮู้จักกั๋นหมดอะ ถ้าอย่างไปอยู่บ้านจัดสรรเนี่ย โอ้ เขาบ่ฮู้จักกั๋นนี่นะ ฮู้จักกั๋นเนาะ ต่างคนต่างอยู่ น่ะ ค่ำมาก็เข้าบ้านก็ปิด เจ๊ามาออกบ้านก็ปิด ใผเป๋นใผบ่ฮู้จักกั๋นอะ บ่ฮู้จักอะ อยู่บ้านเฮาเนี่ยม่วนตี้สุดแล้ว ชัดเจนนี่เน่อเจ้า ไหว้สา สายต่อไป เจริญปอน เจริญปอน ติดแล้ว ติดแล้วค่ะ โทรจากเมืองน่านนะเจ้า อู้กับโทรศัพท์นี่เน่อ เจ้า อู้โทรศัพท์เจ้า จะไปฟังวิทยุมันจะงง เจ้า เมืองน่านอยู่อำเภอหยัง อยู่อำเภอเมืองเจ้า อำเภอเมืองกะ เจ้า บ้านหยังแม่ บ้านสถานรถ อ๋อ อยู่เขตเทศบาลนี่เจ้า โอ้ ฟัง อันจะบอกว่าโทร ฟังทุกรูปทุกองค์เน่อ ฟัง มีคนฟังหลาย แต่เปิ้นบ่จั้งโทร เปิ้นบอกฝาก บอกฝากว่าถ้าโทรไปหาได้ บอกกิ๋มเน่อ นั่นกะ ตี้เอ้ยเปิ้นก็ฟัง ปู๊นอยู่อำเภอภูเพียงเปิ้นก็ฟัง ภูเพียง ตี้แหน่เปิ้นก็ฟัง โอ้ ม่วนเนาะ ม่วนใจ๋ เจ้า มันมีเนื้อหาสาระได้นั่นได้นี่ โทร แม่ ผู้เดียวบ่ติดสักเตื้อ ฟังสถานีสีคำนี่กะ เจ้า อ๋อ สถานีสีคำเรดิโอ สีคำเรดิโอ มาคืนก็อะหยังก็ อะหยังดารุณี อ๋อ ดูต่างฟังเนาะ ถ้า แม่นอะ ก๋างวันเนี่ย ถ้าก๋างวันอันลูกมันเปิดโทรศัพท์หื้อ แอบเสียงหมู่นั่นน่ะ โยมไปเยียะไปจ้างลูกไปเยียะหื้อ ดูต่าง ก๋างวันเจ้าก็ฟังอยู่ตลอดน่ะ ดูต่างฟังเนาะ เจ้า อันตี้วันตี้เปิ้นมาน้าน้อยนั่นน่ะ เจ้าบ่ฮู้ ถ้าเจ้าฮู้ เจ้าจะฟังน่ะ โอ้ แต่กว่าเจ้ามาฟังมันเลยมาตั้ง 4 วัน 5 วันแล้ว โอ้ นั่นเต๊อะ นั่นน่ะ ต๋อนนั้นเอารถไปลงอยู่ชัยเผือก ต๋อนตี้เปิ้นมาเยียะน้าน้อยนั่นน่ะ เดี๋ยวนี้ดีแล้วกะแม่ เจ้า เดี๋ยวนี้ดีแล้ว ดีแล้วเนาะ แต่ย่างบ่เต็มร้อยเตื้อ พักฟื้นก่อนเนาะ เจ้า ยินดีเน่อ เจ้า ฟัง เป๋นตั๋วแทน ทุกรูปทุกองค์เน่อ สาธุ สาธุ บ่ได้ขาด สักผู้สักต๋นน่ะ เจ้า โมทนา ไหว้สาเจ้า เจ้า เจ้า เมืองน่านวะ เปิ้นเป๋นตั๋วแทน อยู่อำเภอเมืองปู๊นนะ ฟังสีคำเรดิโอ เมื่อคืนก็ไล่เซาะหากั๋นเน่อ เมื่อคืนก็มีนะ เมื่อคืนบึดก็มีนะ รายก๋านนี่ เมื่อคืนบึดนี่ฟังสถานีของคุณดารุณี เมื่อคืนนี่ไหลไปฟังตี้ไหน อ้าว เมื่อคืนก็ไหลไปตี้ภูเพียง 104.50 วิทยุคนเมืองน่าน ภูเพียงเมืองน่านเมื่อคืนเน่อ อันนี้ลวดเอิ้นไปตวยเลย 104.50 ภูเพียงเมืองน่าน เมื่อวันเฮาก็มาฟังกั๋นนี่ตี้ 92.50 สีคำเรดิโอเวียงสา นาน้อยก็มี 91.50 ต้าวังผาก็ 100.75 นะ ปี้น้องศรัทธาตังเมืองน่าน ตังแม่สายปู้นบ่ล่ำได้ยินโทรเนาะ สันโก้งเรดิโอก็ ต๋ามกู้เตื้อก็เข้ารายก๋านตลอดอะ แต่ครูบาอาจ๋ารย์เปิ้นบ่ล่ำบอกเบอร์โทร แล้วก็ศรัทธาก็เปิ้นโทรบ่ตันอะ สะเตื้อเมื่อคืนมากดก็กดลายเดิมอะ ลายใหม่ตี้อยู่ตังแม่สายแม่จันก็ป้อมได้โทร เขาก็เดือดเฮือดอาตมาเหมือนกั๋นอะ โอ้ โทรบ่ตันต้านพระครู ลายเก่ามีนักอี้วะ เฮาก็ไล่หากั๋นเนาะ เก่าพ่องใหม่พ่องก็สูนกั๋นไป อ้าว ใผจะอู้จะจ๋าแถม แม่แจ่มก็มาแล้ว เมืองลี้สถานีบ่ดี ก็ฟังตี้แม่ตื่นนี่นะ ส่วนห้าดวงนี่ก็รอเปาะแหมประมาณ 10 วันว่าก้า ต้านผู้ฟังเนาะ ก็รอเปิ้นก่ำลังซ่อมอยู่ 0998366322 เอ้า ใผมีหยังจะอู้จะจ๋า จะแจ้งผลก๋านฮับฟังกา จะถามปัญหา ถ้ามีเวลานักก็จะตอบ แม่แลงบึดก็ไปปะกั๋นตี้ 94.5 เวียงป่าเป้า แม่แลงบึดก็นั่งอยู่ประจันปู้นละกะ 6 โมงหั้นนะ แม่แลงบึดก็จัดรายก๋านอยู่ประจันปู้นนะ 6 โมงเถิง 2 ทุ่ม วันอาทิตย์ เจริญปอน ข้าพเจ้าเจ้า จาก หนองผาขาวเน่อ อ๋อ หนองผาขาวเนาะ เจ้า แม่หลวง แม่หลวง 26 ไปหลายก่อ แม่หลวง เฮ้ย สักสองกั๋น สองกั๋น โอ้ ดีแล้วกะ ไปอัน ออกเมื่ออี้ก็ตันอยู่ 7 โมง เจ้า 7 โมง ปอดี ถ้าเฮากิ๋นข้าวงาย 9 โมงกว่ามันไปวิดข้าวตอนนะกะ ก็ไปเถิงหั้น ไปเถิงหั้นเตี้ยงเกิ่ง หงทานเป่งลึง เตี้ยงหมดเลย เตี้ยงหมดอะ เจ้า ไปเถิงหั้นมอก 11 โมงเนี่ย ปอดีอะ เจ้าว่าข้าวงายเนี่ย ข้าวงายเจ๊าก็ว่าข้าวงายขวายบ่ฮู้ เจ้า ถ้าข้าวงาย 8 โมง 8 9 10 11 ก็ไปเถิงเปิ้นก็มินเมย์เหมือนกั๋น เจ้า ประมาณ 11 โมง โมทนา เจ้า ขอบคุณเจ้า ห้องไปกะจับปอดีอะ กะจับโฮงทาน รถก็เซาะตี้จอดบ่ได้ โฮงทานก็เปิดแล้ว โอ้โห มันยุ่งเนาะ เจริญปอน ขอสาครับตุ๊ลุง ผมป้อหลวงวิเชียรเน่อ อ๋อ ฟังจากตางใด ป้อหลวงวิเชียรวังทานครับ อำเภอหยังก่อ อำเภอสันกำแปงครับ สันกำแปงได้ยินอยู่ก่านี่ ครับ ครับ ได้ยินอยู่ อ๋อ ฟังคลื่นหยังหา คลื่น 104 ครับ 104 เปิ้นฮับอยู่ก่ำเดี๋ยวนี้ ครับ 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 104 ฝายหินนะ ครับ ครับ เป๋นก๋ำลังใจ๋ อ้าว ยินดี เอาละเนาะ ครับผม ตึกสันกำแปง เอา ฮังเวลาหื้อสถานีเปิ้น เปิ้นจะตัดเข้ารายก๋านข่าวก่ะ ก็ติดต๋ามฮับฟังกั๋นไป โจคดีมีชัยทุกท่านทุกคน อายุ วัณโณ